సో ఇది వచ్చేసి సిఎన్సి టర్నింగ్లో 10th టాపిక్. సో 10th వీడియో అనమాట. సో ఇది వచ్చేసి ఏంటంటే సిఎన్సి టర్నింగ్లో ప్రోగ్రామ్ అనేది అసలు ఎలా రాస్తాం ఏంటి అనేది బేసిక్స్ అనమాట ఈ వీడియో. సో ఇక్కడ ఏంటంటే చెక్ అనేది ఉంటుంది. సో మనకి సిఎన్సి టర్నింగ్ మిషన్లో చెక్ ఉంటుంది కదా. సో చెక్ ఇది జాస్, ఇది మన పార్ట్ అనుకుందాం. సపోజ్ ఇదే పార్ట్ ఇది అయితే, సో దీనికి ఎప్పుడు కూడా దీని ఆరిజిన్ పాయింట్ అనేది ఈ కార్నర్లో ఉంటుంది. సో ఈ కార్నర్ అనేది ఆరిజిన్ పాయింట్ అవుతుంది. సో ఆరిజిన్ పాయింట్కి వచ్చేటప్పటికి ఇదిగోండి ఇది. సో ఇది కోఆర్డినేట్ సిస్టమ్. సో ఇక్కడ అనేది ఎక్స్ యాక్సిస్ ఉంటుంది అండ్ జెడ్ యాక్సిస్ వచ్చేసి ఈ డైరెక్షన్లో ఉంటుంది. సో ఇది జెడ్ యాక్సిస్ అండ్ ఇది వచ్చేసి ఎక్స్ యాక్సిస్. సో మనకి చెక్ ఇటువైపు ఉంది కాబట్టి ఈ సెంటర్ నుంచి స్టార్ట్ అవుతుంది కాబట్టి ఎక్స్ ఎప్పుడు పాజిటివ్ వాల్యూతో ఉంటుంది, జెడ్ ఎప్పుడు కూడా నెగిటివ్ వాల్యూతో ఉంటుంది. సో మనం కానీ ఒక ఆపరేటర్ అయితే మనం ఎలా చూడాలి అంటే ఈ విధంగా చూడాలి. సో పార్ట్ అనేది ఈ ఏరియాలో వచ్చి ఉంటుంది. సో మనం దీని మీద ఇలా స్టెప్స్ కింద, సో మనకు కావాల్సిన షేప్ ప్రకారం ఇలా స్టెప్స్ కింద మనం ప్రోగ్రామ్ అనేది రాస్తాం. సో ఫస్ట్ ఇక్కడ నుంచి ఇక్కడికి ఎలా మూవ్ అవుతుంది ఏంటి అనేది. సో దీంట్లో కొన్ని బేసిక్ ఉంటాయి. ఏంటంటే డయామీటర్ అనేది ఇప్పుడు మనకి హోల్ డయామీటర్ ఎంతైతే ఉంటుందో, ఇప్పుడు సపోజ్ ఇక్కడ వచ్చిన డయామీటర్ వచ్చేసి డయామీటర్ 60 ఉందనుకున్నాం. సో ఆ డైరెక్ట్ 60 వాల్యూ అనేది ఇక్కడ ప్రోగ్రామ్ రాసినప్పుడు కూడా ఇవ్వాలి. ఈ లెంత్ అనేది నార్మల్గానే ఉంటుంది. అంటే జెడ్ వాల్యూ వచ్చేసి 10 ఉందంటే డైరెక్ట్ 10 ఇస్తాము. అండ్ ఇక్కడ 60 ఉందంటే 60 ఇస్తాం. సో ఎందుకు ఇలాగా అంటే ఆఫ్ ఎందుకు చెయ్యాలా వద్దా అంటే, ఇక్కడ యాక్చువల్గా మనం వచ్చేసి పార్ట్ని ఎప్పుడు కూడా సిలిండ్రికల్గా రౌండ్గా ఉంటుంది కాబట్టి ఒక కార్నర్లో ప్రోగ్రామ్ చేస్తే సరిపోతుంది. సో కార్నర్ చేస్తున్నాం అంటే ఏంటి, ఆఫ్ చేస్తున్నట్టు. సో ఇక్కడ ఆఫ్ చేస్తున్నప్పుడు ఇక్కడ నుంచి ఈ ఏరియా కదా, మరి వాల్యూ కూడా ఆఫ్ చేయాలి కదా అని డౌట్ రావచ్చు. సో ఆఫ్ ఎప్పుడు చేయకూడదు, మనం ఇచ్చే వాల్యూని బట్టి అది అలా తీసుకుంటుంది. సో ప్రోగ్రామ్కి ఇలా చేస్తాం. సో దీంట్లో వచ్చేసి G00 ఫస్ట్ ర్యాపిడ్ మోషన్. సో ఈ ర్యాపిడ్ మోషన్లో ఫస్ట్ సీక్వెన్స్ నెంబర్ రాస్తాం, అలాగే G00 ఉంటుంది, X Z ఉంటుంది. సో ఈ పాయింట్ నుంచి స్టార్ట్ అవుతుంది ఇలాగ. సో Z అంటే ఒక పాయింట్ నుంచి ఇంకో పాయింట్కి ఫీడ్ లేకుండా రన్ అవుతుంది. సో ఇది అండ్ నెక్స్ట్ G01 వచ్చేసి లీనియర్ మోషన్. సో G01లో ఏంటంటే X వాల్యూ ఇస్తాం, Z వాల్యూ ఇస్తాం, నెక్స్ట్ వచ్చేసి ఫీడ్ రేట్ అనేది ఖచ్చితంగా ఇస్తాం అనమాట. సో ఈ పాయింట్ నుంచి ఇటు ఇలా మూవ్ అవుతుంది ఇలాగ. సో ఇందాక నేను చెప్పాను కదా. సో అలాగే ఇక్కడ ప్రోగ్రామ్లో అబ్జర్వ్ చేస్తే G97 ఉంది. సో M03 ఇది వచ్చేసి కాన్స్టెంట్ స్పిన్డిల్ రొటేషన్ ఉంటుంది అండ్ స్పిన్డిల్ స్పీడ్ వచ్చేసి 500 ఉంది. M03 స్పిన్డిల్ క్లాక్ వైజ్ డైరెక్షన్ ఉంది విత్ 500 RPM. నెక్స్ట్ G42 అంటే కటర్ కాంపన్సేషన్. సో టూల్ నోస్ రేడియస్ కాంపన్సేషన్ ఉంటుంది. G00 అంటే ఇక్కడ నుంచి నార్మల్గా మూవ్ అవుతుంది. నెక్స్ట్ X0 Z0 ఉంటుంది. సో ఈ పాయింట్కి వచ్చిన తర్వాత G01 సో ఇక్కడ నుంచి స్టార్ట్ అవుతుంది. G01 X25 సో ఇక్కడ నుంచి ఇటు 25 మూవ్ అవుతుంది. నెక్స్ట్ ఇక్కడ G95 అవసరం ఉండదు. నెక్స్ట్ ఫీడ్ రేట్. సో అది అయిన తర్వాత ఇటు నుంచి ఇటు మూవ్ అవ్వాలి కదా. సో మూవ్ అవ్వడానికి మళ్ళీ Z -7.5 వస్తుంది. నెక్స్ట్ మళ్ళీ ఇటు నుంచి పైకి మూవ్ అవ్వాలి కాబట్టి సో X డైరెక్షన్లో మూవ్ అవుతుంది, అలాగే Z డైరెక్షన్లో కూడా మూవ్ అవుతుంది. ఇది వాల్యూ ఇచ్చాం. తర్వాత ఓన్లీ Z డైరెక్షన్లో మూవ్ అవుతుంది కాబట్టి Z -25. నెక్స్ట్ ఇక్కడ నుంచి Xలో మూవ్ అవుతుంది, Zలో మూవ్ అవుతుంది కాబట్టి X60 Z -35. అలాగే నెక్స్ట్ ఈ ఎండ్ పాయింట్కి వచ్చేసింది కాబట్టి G40. సో ఇక్కడ నుంచి ఈ కాంబినేషన్ అనేది క్యాన్సిల్ చేసేయచ్చు. సో అది కోడ్ ఇది. నెక్స్ట్ G00 X200 Z100. సో ఈ పాయింట్కి వచ్చి అయిపోయింది. సో అసలు ఇది ఎలా వస్తుంది అనే దానికి ఇంకో ఎగ్జాంపుల్ కూడా చూద్దాం మనం. సో ఇది ఒక ఎగ్జాంపుల్ కింద తీసుకుందాం. సో ఇక్కడ వచ్చిన దాన్ని మనం ఒక ప్రోగ్రామింగ్లో అసలు ఎలా రాస్తాం అనేది చూద్దాం. సో ఇది సో ఇదంతా నేను కాపీ చేస్తున్నాను ఒకసారి. సో మన ఫైనల్గా ఆబ్జెక్ట్ వచ్చేసి ఇది రాయటం. సో ఇదంతా క్లియర్ చేస్తాను నేను.
సో ఫస్ట్ స్టార్టింగ్ పాయింట్ వచ్చేసి G00 X0 Z0 దగ్గర ఉంది. సో ఈ పాయింట్ దగ్గర ఆగింది. నెక్స్ట్ ఇటు నుంచి ఇటు వెళ్ళాలి. సో ఇక్కడ డయామీటర్ 24 ఉందని డైరెక్ట్ 24 వేస్తాం మనం. ఓకే, సో X 24 వరకు మూవ్ అవుతుంది. జెడ్లో మూవ్మెంట్ ఏం లేదు కాబట్టి 0 ఇస్తాం. 0. సో ఇదిగోండి ఇక్కడ ఇలా వచ్చింది Z0. నెక్స్ట్ G01. సో మళ్ళీ ఇటు మూవ్ అవ్వాలి కదా. సో ఎంత మూవ్ అవ్వాలంటే 15 మూవ్ అవ్వాలి. సో Z ఈజ్ ఈక్వల్ టు 15. సో యాక్చువల్గా ఇక్కడ 15 అనేది మైనస్ వాల్యూతో ఇవ్వాలి, ఎందుకంటే అది సెకండ్ క్వాడ్రంట్ వైపు మూవ్ అవుతుంది కాబట్టి 15 ఇస్తుంది. సో నెక్స్ట్ X 45 డయామీటర్ వరకు మూవ్ అవుతుంది. సో G01 X 45. జెడ్లో మూవ్మెంట్ అలాగే ఏం లేదు కాబట్టి డైరెక్ట్ 15 ఇవ్వచ్చు, లేదు అంటే అసలు జెడ్ వాల్యూ ఇవ్వకపోయినా ప్రాబ్లం లేదు. సిఎన్సీలో ఎప్పుడు మనం నెక్స్ట్ వాల్యూ ఇచ్చేంత వరకు అది అలా కాన్స్టెంట్గానే ఉంటుంది, ఒక వాల్యూలోని ఇంకా అలా ఉంటుంది. సో G01 నెక్స్ట్ 35 Z minus 35. మళ్ళీ డయా 72 G01 X 72. G01 Z వాల్యూ వచ్చేసి 59. అండ్ X 100 డయా G01 Z minus 92. సో ఇలా ఉంటుంది ప్రోగ్రామ్. సో G00 X 120 అండ్ Z 10. సో ఇలా వస్తుంది. సో ఒకసారి అసలు ఇది ఎలా కనిపిస్తుంది అనడానికి ఒకసారి చూద్దాం. సో ఇదిగోండి ఇలా వస్తుంది. సో మీరు కానీ ఇక్కడ అబ్జర్వ్ చేస్తే ఇక్కడ ఒకటి మిస్ అవుతున్నాం, మనం ఒక చిన్న లాజిక్ మిస్ అవుతున్నాం. సో ఏంటంటే సిఎన్సీ టర్నింగ్ ఎప్పుడు కూడా, సో లేత్ మిషన్ కానీ మీరు అబ్జర్వ్ చేస్తే మీకు చూసి ఉండాలి, ఎప్పుడు కూడా ఇలా చేయకూడదు. ఎందుకు అంటే కటింగ్ టూల్ అనేది డ్యామేజ్ అవుతుంది. సో ఎప్పుడు కూడా సిఎన్సీ మిషనింగ్ ఎలా జరుగుతుంది అంటే ఇక్కడ నుంచి ఫస్ట్ ఒక కట్, తర్వాత అలా కట్ కింద చేస్తూ ఉంటుంది. సో అది యాక్చువల్గా మనం చేయాల్సిన ప్రాసెస్. బట్ ఇదేంటంటే ఇది మనం రాసిన ఈక్వేషన్, అంటే మనం రాసిన ప్రోగ్రామ్ లైన్స్ అనేది ఇలా రాస్తాం. బట్ మనం చూసింది అనేది దానికంటూ సెపరేట్గా క్యాన్డ్ సైకిల్స్ అనేది ఉంటుంది. సో ఆ క్యాన్డ్ సైకిల్స్ గురించి కూడా చెప్తాం. సో ఆ క్యాన్డ్ సైకిల్స్ వచ్చినప్పుడు ఎగ్జాక్ట్ మనకి సిఎన్సీ లేత్ మీద మన ఆపరేషన్ ఎలా చేస్తామో అలాగే ఇక్కడ సిఎన్సీలో కూడా అదే వర్క్ అవుతుంది. సో ఇదేంటంటే బేసిక్. సో బేసిక్ నార్మల్గా హ్యాండ్ అంటే కన్వెన్షనల్ లేత్లో చేస్తాం, ఆపరేషన్ ఎలా చేస్తామో ఆ విధంగా ఉంటుంది. సో ఇది ఒక్కసారి అర్థమైందంటే నెక్స్ట్ ఆ ప్రాసెస్ అనేది ఈజీగా ఉంటుంది క్యాన్ సైకిల్స్. సో ఇది G00 G01 గురించి. అండ్ G02 చూద్దాం ఒకసారి. అండ్ G01లో మనకు కానీ కార్నర్ రేడియస్ ఉన్నా లేదంటే చాంఫర్ ఉన్నా సరే మనం యూజ్ చేసే నామిక్లేచర్ అనేది Cతో ఉంటుంది. సో ఇక్కడ C ఇచ్చిన తర్వాత ఆ C రేడియస్ అంతే, చాంఫర్ ఎంత ఉంది అని ఇవ్వడానికి C డైరెక్ట్ 2 వాల్యూ అని ఇస్తే అక్కడ చాంఫర్ అనేది క్రియేట్ అవుతుంది. అదే రేడియస్ కావాలంటే Rతో వస్తుంది. సో ఈ రేడియస్ గురించి G02 G03లో చూద్దాం. సో G02 G03. సో G02 అంటే క్లాక్ వైజ్ అండ్ G03 అంటే కౌంటర్ క్లాక్ వైజ్ సర్క్యులర్ ఇంటర్పోలేషన్ అనేది. సో ఇక్కడ ఏంటంటే X Z, R అంటే రేడియస్, R ప్లేస్లో I ఆర్ K కూడా ఉంటుంది. సో I అంటే X డైరెక్షన్ రొటేట్ అవుతుంది అండ్ K అంటే Z డైరెక్షన్లో రొటేట్ అవుతుంది. సో ఇదిగోండి సపోజ్ ఇక్కడ నుంచి ఇలా రొటేట్ అవుతుంది అని అనుకుందాం. సో
సో రొటేట్ అయినప్పుడు ఇక్కడ ఏంటంటే ఏ డైరెక్షన్ నుంచి రొటేట్ అవుతుంది అంటే ఇక్కడ కే కే అంటే ఏంటి జెడ్. సో జెడ్ దగ్గర నుంచి స్టార్ట్ అయ్యి ఇటు ఇలా ఎండ్ అవుతుంది. ఇది ఎండ్ పాయింట్. సో ఐదర్ ఇక్కడైనా మళ్ళీ జెడ్ వరకు వస్తుంది. సో ఈ మధ్యలో కానీ అంటే ఇలా స్ట్రైట్గా కానీ ఆగిపోయిందంటే సో అప్పుడు మనం ఐకి ఇస్తాం అన్నమాట వాల్యూ. సో ఇది కూడా సిమిలర్గా అలాగే ఉంటుంది. సో ఇది వచ్చేసి G02 అండ్ G03. సో ఇదిగోండి ఇక్కడ వచ్చేసి రేడియస్ తోని తర్వాత IJKL తోనే ఉంటుంది. సో ఇన్నాడు వరకు మనం చూసింది ఏంటి జస్ట్ స్ట్రైట్ G01 చూసాం. సో ఇప్పుడు G02 G03 అనేది ఎలా ఉంటుందని చూద్దాం. సో ఇది ఫస్ట్ నేను టూల్ తీసుకున్న తర్వాత స్టార్టింగ్ X0 Z0 అంటే ఈ పాయింట్ దగ్గరికి వచ్చి ఆపాను. ఆపిన తర్వాత ఇక్కడ నుంచి X30 అండ్ F30 అంటే నేను ఇచ్చిన ఫీడ్ రేట్ అనేది 30 ఉంది. నెక్స్ట్ G03 అనేది స్టార్ట్ అయింది. సో ఇక్కడ G03 కనుక మనం జాగ్రత్తగా అబ్జర్వ్ చేస్తే సో ఈ పాయింట్ నుంచి ఇక్కడ 30 వరకు వచ్చి ఆగింది. సో ఇక్కడ ఉన్న యాక్చువల్ డయామీటర్ వచ్చేసి ఇక్కడ ఉన్న చిన్న డయామీటర్ వచ్చేసి 50 ఉంది. సో 50 ఉందంటే ఇక్కడ R10 ఉంది కదా. సో అంటే ఏంటి 30 నుంచి ఇక్కడ వరకు అంటే ఇక్కడ 20 వరకు వస్తుంది అనమాట. సో R10 సో ఇటు నుంచి ఇక్కడ వరకు మూవ్ అవుతుంది. సో మనం ఇక్కడ ఏం చేస్తాం X30 ఇచ్చిన తర్వాత G03 X50 సో నెక్స్ట్ డైరెక్ట్ వాల్యూ 50 ఇస్తాం. 50 ఇచ్చిన తర్వాత Z సో ఇక్కడ నుంచి ఇక్కడ R10 ఉందంటే అది దీనికి అప్లై అవుతుంది. తర్వాత Z లోనే అప్లై అవుతుంది కాబట్టి Z -50 ఇస్తాం అండ్ డైరెక్ట్ రేడియస్ వాల్యూ అనేది రాస్తాం. నెక్స్ట్ ఇక్కడ నుంచి ఎంత మూవ్మెంట్ వచ్చింది సో Z -40 సో ఇక్కడ నుంచి ఇక్కడ వరకు సో టోటల్ 100 ఉంది. 100లో ఇక్కడ వరకు 50 అయిపోయింది. అయిన తర్వాత ఇక్కడికి 10 అయింది. సో రిమైనింగ్ ఎంత ఉంటుందంటే ఈ 50లో 10 అయిపోయింది కదా 40 ఉంటుంది. ఆ 40లో ఇక్కడ ఆల్రెడీ మళ్ళీ R10 ఉంది. సో R10 ఉందంటే ఇక్కడ 10 mm అనేది ఇంకా బ్యాలెన్స్ ఉంటుంది కాబట్టి ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు 30 mm ట్రావెల్ చేయాలి. సో ఇక్కడ 10 + 30 Z -40 అండ్ G02 మళ్ళీ ఇక్కడ నుంచి క్లాక్ వైజ్ మూవ్ అవ్వాలి. ఎంత 10 mm. సో X వచ్చేసి 70లోకి వస్తుంది. సో X70 Z -50 సో ఇక్కడ వరకు 40 ఉంది కదా +10 యాడ్ అయింది -50 అంటే ఇక్కడ నుంచి 10 40 50 రేడియస్ ఏమో R10 ఉంది అది ఇచ్చాం. నెక్స్ట్ Z 100 సో ఈ పాయింట్ నుంచి డైరెక్ట్ 100 వరకు వచ్చేసింది లీనియర్గా. నెక్స్ట్ X 100 సో ఇక్కడ నుంచి 100 వరకు ఇలా మూవ్ అవ్వాలి. తర్వాత Z10 ఈ పాయింట్ వరకు వచ్చి ఆగాలి. సో ఇక్కడ అదే జరిగింది. అదే మనం కానీ ఇక్కడ ఐజేల్లో చూసుకుంటే ఇక్కడ నుంచి ఈ పాయింట్ నుంచి ఇటు రొటేట్ అవుతుంది. అంటే సారీ ఇటు కౌంటర్ క్లాక్ వైజ్లో మూవ్ అవుతుంది. సో ఇది వచ్చేసి Z సో ఇది వచ్చేసి Z యాక్సిస్ కాబట్టి Z కాబట్టి ఇక్కడ X నుంచి Z మూవ్ అవుతుంది. సో I అంటే X వాల్యూ వచ్చేసి 0 ఉంది. Z వైపు మూవ్ అవుతుంది కాబట్టి అది K అయింది. అందుకు K10 వచ్చింది. అండ్ అలాగే ఇక్కడ నుంచి ఇటు మూవ్ అవుతుంది ఇలాగా. సో అదేంటి ఇక్కడ X వైపుకి టర్న్ అవుతుంది. సో స్టార్టింగ్ పాయింట్ కాదు ఎండింగ్ పాయింట్ ఎంత రేడియస్ వరకు వచ్చింది మూవ్మెంట్ అనేది ఇక్కడ క్యాలిక్యులేట్ అవుతుంది. సో ఆ విధంగా చూసుకుంటే I10 అవుతుంది. తర్వాత K0 సో అలాగా ఆర్ వాల్యూ అనేది మనం జనరల్గా నోటిఫై చేయడానికి ఇక్కడ మెన్షన్ చేస్తాము. ప్రోగ్రామింగ్ అంటే క్యామ్ సాఫ్ట్వేర్లో జనరేట్ అయిన ఎన్సీ కోడ్ అయితే ఐకే అనేది టర్నింగ్లో వస్తుంది. ఐజే అని మిల్లింగ్లో వస్తుంది. ఎందుకంటే అది XY కాబట్టి. సో దీనికి ఇంకో ఎగ్జాంపుల్ ఒకటి చూద్దాం మనం. సో ఇదిగోండి ఇది ఉంది. సో ఇది ఒక ఎగ్జాంపుల్ కింద తీసుకొని మనం ప్రోగ్రామ్ అనేది జనరేట్ చేద్దాం. సో మీరు కనుక దీని బేసిక్స్తో ఫాలో అయ్యారనుకోండి చాలా ఈజీగా ఉంటుంది. సో ఇక్కడికి వచ్చింది. సో ఇక్కడ నుంచి మనం స్టార్ట్ చేయాలి. సో X0 Z0 దగ్గర ఉంది అండ్ ఇక్కడ నుంచి ఇటు మూవ్ అవ్వాలి. ఎంత
సో x అనేది 16 వరకు రావాలి. సో x 16, సో x 16 z 0. సో ఇక్కడ x 16 z 0 ఇచ్చిన తర్వాత ఫీడ్ రేట్ ఇవ్వాలి. ఫీడ్ రేట్ కూడా చాలా ఇంపార్టెంట్. సో 120 ఇస్తున్నాం. నెక్స్ట్ G01. సో నెక్స్ట్ మూమెంట్ చూస్తే ఈ పాయింట్ నుంచి మళ్ళీ ఇటు ఎంత 20 ట్రావెల్ అయింది. సో x 16 z minus 20. సో -20 వరకు ట్రావెల్ అయింది. అండ్ నెక్స్ట్ ఇక్కడ అయిన తర్వాత ఇక్కడ ఒక లూప్ కూడా ఉంది మనకి. ఇక్కడ ఒక రేడియస్ వచ్చింది. సో ఈ డైరెక్షన్లో మూవ్ అవుతుంది. అంటే ఇది క్లాక్ వైజ్. సో ఇది ఇలా మూవ్ అవుతుందంటే ఇటు నుంచి ఇలా పైకి వెళ్తున్నాం కాబట్టి ఇది కౌంటర్ క్లాక్ వైజ్ కాబట్టి ఇక్కడ G03 అనేది వస్తుంది. సో ఇక్కడ G03 ఉందంటే మనం ఇక్కడ ఎలాగ చేసుకోవాలంటే సో ఇక్కడ నుంచి ఇటు మూవ్ అవుతుంది. అంటే Z లో కూడా మూవ్మెంట్ ఉంది. సో 25 లోంచి మనం 8 mm రిమూవ్ చేయాలి. సో 25 నుంచి 8 mm అంటే 20 + 8. సో Z వచ్చేసి -28 అని రాస్తాం ఇక్కడ ఈ పాయింట్ వరకు. అండ్ X వచ్చేసి 30కి వచ్చింది. X30 G03 ఇవ్వాలి ఇక్కడ. G03 X30 అండ్ Z -28 అండ్ R8. సో ఇదిగోండి మనకి ఇక్కడ ఇలాగా రేడియస్ అనేది క్రియేట్ అవుతుంది. అండ్ ఇక్కడ వచ్చిన తర్వాత ఈ పాయింట్ నుంచి ఈ పాయింట్కి సో 20 + 25 అంటే 45. సో ఈ పాయింట్కి Z అనేది -45 అవుతుంది. అండ్ X వచ్చేసి 30లోనే ఉంటుంది. సో G01 మళ్ళీ చేంజ్ చేయాలి కోడ్ ఇక్కడ జాగ్రత్తగా. సో X 30లోనే ఉంటుంది అండ్ Z వచ్చేసి -45కి మూవ్ అవుతుంది. నెక్స్ట్ సో ఈ పాయింట్ నుంచి మళ్ళీ ఇక్కడ హైట్ అనేది ఇంక్రీజ్ అవుతుంది. ఎంత 40కి. సో 30 to 40 అవుతుంది X. అండ్ Z వచ్చేసి ఇంకో 15 mm యాడ్ అయింది. సో టోటల్ 60 అవుతుంది ఇక్కడ. సో G01 X40 Z -60. సో ఇలా హైట్ అనేది ఇక్కడ ఇంక్రీజ్ అయింది. నెక్స్ట్ ఇక్కడ నుంచి ఇక్కడికి +8 mm. సో 60 + 8 68 అవుతుంది Z లో. Z -68 అండ్ X వచ్చేసి 40లోనే ఉంటుంది. G01 X40 Z -68. సో ఇలా ఇటు సైడ్ వస్తుంది. సో ఇది అయిన తర్వాత మళ్ళీ ఇక్కడ కొంచెం రేడియస్ ఉంది. సో రేడియస్ అంతా ఇక్కడ Z లో వచ్చేసి 10 mm అండ్ X లో ఎటు చేంజ్ అవ్వట్లేదు. 40లోనే ఉంది అండ్ రేడియస్ వచ్చేసి 8 mm ఉంది. సో ఇది వచ్చేసి ఈ డైరెక్షన్లో ఇలా మూవ్ అవుతుంది కాబట్టి G02 ఉంటుంది ఇక్కడ. సో G02 X వచ్చేసి దాంట్లో చేంజ్ లేదు 40 ఉంది అండ్ Z వచ్చేసి 10 mm మూవ్ అవుతుంది. సో 78 అండ్ R8. సో ఇలా మనకి చిన్న రేడియస్ అనేది ఇలా క్రియేట్ చేస్తాం. సో ఇది అయిన తర్వాత మళ్ళీ G01 ఎందుకంటే నెక్స్ట్ మళ్ళీ లీనియర్గా ఉంది ఇక్కడ. సో అదెంత ఉంది 10 mm. సో ఇంకో 10 mm అనేది యాడ్ అవుతుంది అండ్ X వచ్చేసి 40లోనే ఉంది. సో X40 Z వచ్చేసి -10 mm అంటే 78 + 10 88. సో ఇక్కడ ఇది అయిన తర్వాత G01 ఇక్కడ ఇది అయిపోయింది కాబట్టి ఇక్కడ G00 ఇచ్చి X50 చేస్తాం. సో పైకి మూవ్ అవుతుంది అండ్ Z10. సో ఇక్కడ నుంచి మళ్ళీ బ్యాక్ వచ్చేస్తుంది. సో ఒకసారి ఇది ప్రోగ్రామ్ ఎలా రన్ అవుతుందని చూస్తే ఇలా వస్తుంది. సో మీకు చెప్పాను కదా క్యాండ్ సైకిల్లో ఒకలా వస్తుందని చెప్పి కొంచెం డిఫరెంట్గా ఉంటుందని చెప్పి. సో ఒకవేళ అలా డిఫరెంట్గా అంటే లైక్ మనకి క్యాండ్ సైకిల్ అంటే CNC
నార్మల్ లేత్ మిషన్ ఎలా అయితే వర్క్ అవుతుందో అలా దీన్ని చేయాలంటే ఒక చిన్న టెక్నిక్ ఉంటుంది. సో ఇది ఒకసారి చూడండి. సో నెక్స్ట్ మనం క్యాన్ సైకిల్స్లోకి వెళ్ళినప్పుడు దాంట్లో మనం ఇది రాయొచ్చు. సో దీని గురించి నెక్స్ట్ ఆ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను మీకు అసలు ఎలా రాస్తాం ఏంటి అనేది. సో దీని టోటల్ డయామీటర్ వచ్చి ఇక్కడ మనకి 50 ఉంది. సో 50 ఇంటూ లెంత్ 100 స్టార్టింగ్ పొజిషన్. సో ఒకసారి ఇది కానీ స్లో మోషన్ స్పీడ్ తగ్గించి చూద్దాం ఎలా చేస్తున్నాం. సో ఇవన్నీ ఇలా చేస్తాం. సో ఇది అయిన తర్వాత మళ్ళీ ఫినిషింగ్ పాస్ ఇస్తాం. ఫినిషింగ్ పాస్ ఇచ్చినప్పుడు మనకి నీట్గా కటింగ్ అనేది వస్తుంది అనమాట. సో ఇలా చేస్తాం మనం. సో అది క్యాన్ సైకిల్స్ ఉంటుంది. సో నెక్స్ట్ వీడియోలో అది ఉంటుంది. సో అది దాంట్లో ఇంకా క్లియర్గా ఉంటుంది. సో అసలు ఎలా రాస్తామో ఏంటి అనేది. సో ఇది G01, G02, G03తో మనం అంటే ఇది వచ్చేసి లీనియర్ ప్రోగ్రామింగ్ అంటాం. సో లేత్లో CNC టర్నింగ్లో లీనియర్ ప్రోగ్రామింగ్ అనేది మనం ఇలా చేస్తాం.